ވޯޓުލާން ވަޑައިގަންނަވާއިރު، ވޯޓުލާ ސަރަހައްދުގަ އެއްވެސް ހާލެއްގަ އަދި އެއްވެސް ސިފައެއްގަ ކެމެރާއަކުން ނުވަތަ ފޯނަކުން ނުވަތަ އެބާވަތުގެ އެހެން ވަސީލަތެއް ބޭނުންކޮށްގެން ފޮޓޯ ނެގުމާ މަންޒަރާ އަޑު ރެކޯޑް ކުރުމަކީ މަނާކަމެއް. މި ނެގޭ ވޯޓަކީ ސިއްރު ވޯޓެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ ވޯޓުލާ ސަރަހައްދުގަ ހުރި ކެމެރާތަކުގަ މިހާރު ހުންނާނީ ކަވަރު އަޅާފަ. އަދި ވޯޓުލާން ވަޑައިގަންނަވާ ބޫތު ހުރި ފަޅިއަކީ މަޖިލީހުގެ އަޑުއަހާ މާލަމުގެ ތެރެއިން އެއް މާލަން ހުރި ފަޅިކަމުގަ ވާތީ، އެ މާލަން ވެސް ވާނީ ވޯޓު ސިއްރު ކުރުމުގެ މަގުސަދުގަ ބަންދުކޮށްފަ. އެ މާލަމުގަ އެއްވެސް ބޭފުޅަކު އަދި އެއްވެސް ވަސީލަތެއް ނުހުންނާނެ. ވޯޓުލާ ނިމުމުން ލަސްނުކޮށް މަޖިލީހުން ހޮވާފައިވާ ފަސް މެމްބަރުންގެ ކޮމިޓީން ވޯޓުތައް ބަލާ، ވޯޓު ގުނާ، އަދަދުކޮށް ނަތީޖާ ހޯދަންވާނެ. ވޯޓު ކަރުދާހުގަ އެއްވެސް ފާހަގައެއް ޖަހާފަ ނުވާ ވޯޓާ، ވޯޓު ކަރުދާހުގަ ފާހަގައިގެ އިތުރުން އެނޫން އެއްވެސް ކުރެހުމެއް، ލިޔުމެއް ނުވަތަ ނިޝާނެއް ޖަހާފައިވާ ވޯޓާ، ވޯޓު ލުމަށް ޚާއްޞަކޮށްފައިވާ ގަލަން ނޫން އެހެން ގަލަމަކުން ފާހަގަ ޖަހާފައިވާ ވޯޓާ، ވޯޓު ކަރުދާހުގަ އެއްނަމަށްވުރެ ގިނަ ނަމުގަ ފާހަގަ ޖަހާފައިވާ ވޯޓަކީ ބާތިލް ވޯޓު. އަދި ވޯޓުގަ ބައިވެރިވަޑައިގެންނެވި އިއްޒަތްތެރި މެމްބަރުންގެ އަދަދު ކަނޑައެޅުމުގަ ބާތިލް ވޯޓު ހިމަނައިގެން ނުވާނެ. ވޯޓު ގުނާ އަދަދުކުރުމަށްފަހު، މަޖިލީހުގެ ރިޔާސަތުން ވޯޓުގެ ނަތީޖާ އިއްވުމުގެ ކުރިން، ވޯޓު ގުނުމަށްޓަކާ މަޖިލީހުން ހޮއްވާފައިވާ ފަސް މެމްބަރުންގެ ކޮމިޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވޯޓުގެ ނަތީޖާ ޝީޓުގަ ސޮއިކުރައްވަން ވާނެ. ސިއްރު ވޯޓުގެ ނަތީޖާ އިއްވާ ނިމުމުން، ވޯޓު ގުނުމަށްޓަކާ މަޖިލީހުން ހޮވާފައިވާ ފަސް މެމްބަރުންގެ ކޮމިޓީގެ ހާޒިރުގަ ޝްރެޑާއެއް ބޭނުންކޮށްގެން މަޖިލީހުގެ އަމީންއާންމު ވޯޓު ކަރުދާސްތައް ނައްތާލަން ވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ތެރެއިން މަޖިލީހުގެ ނާއިބު ރައީސް އިންތިޚާބު ކުރުމަށް ނެގޭ ސިއްރު ވޯޓުގަ ހުށަހެޅި ތާއީދު ލިބިފައިވާ ތަރުތީބު އަޅުގަނޑު ދަންނަވާލާނަން. އެކެއް، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ހުށަހަޅުއްވާ، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު ތާއީދު ކުރައްވާފައި ވަނީ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމްގެ ނަންފުޅު. ދޭއް، ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ ހުށަހަޅުއްވާ، ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ސަމީރު ތާއީދު ކުރައްވާފައި ވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޒިޔާދުގެ ނަންފުޅު. ކޮބާ ހުރިހާ ބޭފުޅުން ބައްލަވާލައްވާ މިހާރު އެ ވޯޓުލާ ފޮށި އެ ދައްކަނީ. ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އިންތިޚާބު ކުރުމަށްޓަކާ ނަގާ ސިއްރު ވޯޓު ނެގުމުގެ މަސައްކަތް ފަށާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސްކަމަށް މެމްބަރަކު އިންތިޚާބު ކުރުމަށް ނަގާ ސިއްރު ވޯޓުގަ އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުމަށް ވަޑައިގެންދެއްވުމަށް ދަންނަވަން. އިދާރީ މޭޒުން އިއްޒަތްތެރި މެމްބަރުންގެ ނަންތައް ވިދާޅުވެދެއްވުން އެދެން. ހުޅުމާލޭ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފް. ހުޅުމާލޭ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަޒީމް. ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާން. މެދު ހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ނާސިހް. މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުޙައްމަދު. މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޒިމް. މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު. މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާއު. ވިލިމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލް. ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ މޫސާ. އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަސީރު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދު. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަރީފް. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ. ކުޅުދުއްފުށި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފަރްހަތު މުޙައްމަދު. އުތުރު ދޯ؟ ކުޅުދުއްފުށި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދު. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤް. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދު ޢަބްދުލް ޤާދިރު. ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫޙް. ކެނދިކުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަފޫ ޙާމިދު. މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސްނީ މުބާރިކް. ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު މުޙައްމަދު. އަލިފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް ޢަބްދުއްރަޙްމާން. އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ޝިފާޒް. ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ފަލާޙް. މަޑުއްވަލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ހިތަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝިރުހާން. ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުއްރަޙްމާން. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާސީން ޢަބްދުﷲ. ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާމިން ޙަބީބް. ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަސިމް އިބްރާހީމް. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ނަސީމް. މާފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ރިޒާ އާދަމް. ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމް. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރް. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ސަމީރް. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠޯރިޤް. ދަނގެތި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރަޝީދު. ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު. މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ނައުފަލް. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަސްލަމް. ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޙަމީދު. Comment ça. ވިލިފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު. ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒް. އަޝްރަފް ނެތްދޯ؟ އަޝްރަފް ނެތްދޯ؟ ނެތްދޯ؟ އެބަ. ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ އަޝްރަފް. ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަނާން މުޙައްމަދު ރަޝީދު. އިސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާޢީލް ޝަފީޢު. ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫސުފް ނަޝީދު. ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލް. ގެމަނަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސަދުﷲ ޝިހާބް. ކޮލަމާފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީ. ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަލްސަން އަޙްމަދު. ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު. ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ. ފުވައްމުލަކު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަމަދު ޢަބްދުﷲ. ފުވައްމުލަކު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ފަޒާދް. ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޙުސެން. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާޢީލް ނިޒާރު. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީ. ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރްޒޫޤް. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް. އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްރަޙްމާން. އާދެ، ވޯޓު ދެއްވާ ނިމިފަ މިއޮތީ. އެހެންވީމަ، ވޯޓު ގުނުމުގެ ކަންތަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ. ނެގުނު ކޮމިޓީގެ މެމްބަރުން ވަޑައިގެންދެއްވުން އެދެން، މިތާ ކުރިމަތީގަ ހުންނާނެ މޭޒެއް ބެހެއްޓިފަ، އެ މޭޒު ކައިރިއަށް. މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ސުޖާ، ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަނާރާ ނައީމް، ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ހަންނާން އަބޫބަކުރު. ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އިންތިޚާބު ކުރުމަށް ނެގުނު ވޯޓުގެ ނަތީޖާ. އެކެއް، އޭދަފުށީ ދާއިރާގެ މެމްބަރު އަޙްމަދު ސަލީމް، ލިބުނު ވޯޓު 62. ދޭއް، ވައިކަރަދޫ ދާއިރާގެ މެމްބަރު ޙުސެން ޒިޔާދު، ލިބުނު ވޯޓު 10. ބާތިލް ވޯޓު ދޭއް. ޖުމްލަ ބާތިލް ވޯޓު ނުހިމަނާ 72. އާދެ، ރައްޔިތުންގެ މަޖިލީހުގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ނަންފުޅުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސްގެ މަގާމަށް ދެންމެ އިންތިޚާބުވެ ވަޑައިގެންނެވި އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމަށް މަރުޙަބާ ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ، އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމަކީ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ފެށިގެން މިއަދާ ހަމަޔަށް މިއާ ކޮންމެ ރައްޔިތުންގެ މަޖިލީހެއްގަ ހިމެނިވަޑައިގެންނެވި އިއްޒަތްތެރި މެމްބަރެއް. މިހާރު އެމަނިކުފާނު ހޭދަކުރައްވަމުން އެ ގެންދަވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ހަތަރުވަނަ ދައުރު. ރައްޔިތުންގެ މަޖިލީހުގެ ތަޖުރިބާ ވަރަށް މުއްސަނދި ބޭފުޅަކަށް ސަލީމް ވެވަޑައިގަންނަވާނީ. އެހެންވީމަ އަޅުގަނޑު ޔަގީން ކުރަނީ، އެމަނިކުފާނަށް ލިބިވަޑައިގެންފައިވާ ރައްޔިތުންގެ މަޖިލީހުގެ ތަޖުރިބާގެ އަލީގަ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސްކަމުގެ މަގާމުގަ ހުންނަވައިގެން، މި މަޖިލީހަށާ ދިވެހި ގައުމަށް އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާނެ ކަމަށް. އެ ޔަގީންކަމާއެކީގަ އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާ ތަހުނިޔާ އަރިސްކުރަން. ވޯޓު ކަރުދާސްކޮޅުތައް ޝްރެޑް ކުރެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސުގެ އިންތިޚާބު ކުރުމަށް މި ނެގުނު ވޯޓު ކަންތައް ބެލެހެއްޓުމަށް އެކުލަވާލި ފަސް މެމްބަރުންގެ ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 8 ޖޫން 2026 ވާ ހޯމަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.